o'clock, 4 o'clock, rock. 5, 6, 7 o'clock, 8 o'clock, rock. 9, 10, 11 o'clock, 12 o'clock, rock. 揾名未啊？咩名啊？叫細好啊好啊！唔好似我。仔啊！我遠遠就聞到你入錘啦！我鬼咗！咁細唔打得㗎？細個唔教大個點算啊？我想揾細鳳做男主角拍戲啊，唔係幾好。係大老官嚟噶嘛，片場有咁多叔伯喺度，你放心喎。人都幫佢諗下名，就叫李小龍。李小龍？我見好多人都嚟學，想知點解？要學識慢先知點快㗎。龍夫，總有一日，全世界都會遙我千里。